আমারে বিয়া করার লাগি। এ বেটা, এই, এই, মিরকি বেমার উঠি গেছে না কিতা শরীলো মাঝে, হে? আর নামর বাহার দেয় রে। আগে ছোট আছলাম, একলগে খেলাইছি, কুনু সমস্যা আছলো না, গাঁওর মাইনষেও কিচ্ছু কইছে না, গাঁওর মাইনষে মানিয়া নিছে। এখন যে তুই অত দামড়া মার্কা একটা বেটা অইছস, তুই যখন আমার লগে খেলাইতে কস আর আমার লগে চলতে কস, মাইনষে কিতা কইবো? কি তান চেয়ারা, আর নাম রাখছে পিয়ারা। দইও গুড়া দি দিছিলা, করো, মাইর করো বাবা, অকল বুঝবায়, পলওয়ান অইছো না নি? কিন্তু ইবার নু নির্বাচনো মনো করউক্কা একজন খাড়া করা যাইবো, দুইজন খাড়া করা যাইতো নায় ভাইসাব। এই বেটা, তুই কার পক্ষে আর কার বিপক্ষে, কুনতা বুঝি না। ওই চাচা, বিট্টু ভাই তো ভালা মানুষ, আড়ুয়া টাইপের, কিন্তু ভালা আছে। আফা, ই কিতা কইন? ই তো দেখিয়ার আমার পেটো লাত পড়ি যিবো। তে মানিলাও, মেম্বার নিয়ে যেখান কইছে মানিলাও, তুমি বই যাও, আমি খাড়াই যাই। আচ্ছা, ক চাই, তোর সমস্যাটা কিতা? তুই কিতার লাগি আমার পিছে পিছে ঘুরস? বিয়া না নি, পাগলেও বুঝে। আমি তোর লগে অখন প্রেম করমু, বাদে তোর লগে বিয়া করমু। এই, চুমকি। কিতা অইছে? আমারে আবার উবা করাইলা কেনে? কই যা? আমি কই যাই, ইখান কিতা তোরে কওয়া লাগবো নি? না, কইতাম আছলাম কিতা, আমারে নিবি নি তোর লগে? তোরে আমার লগে লইয়া যাইতাম? আমার লগে তোরে কিতা লাগি লইয়া যাইতাম? আর তুই জানোস না, তোর আব্বা আর আমার আব্বার ভিতরে লাগ চলের। তো তোরে যদি আমার লগে লইয়া যাই, আমার আব্বায় আমারে বেতে দিয়া ঠাস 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 করিয়া বাড়ি মারবা, বুঝছস? আমি যাইরাম গি। এ, চুমকি। আবার কিতা অইলো? কুদাইবা মানে তোরে মারবা না নি? ও টুস টুস করা মানে অইছে কি আমারে মারবা। মারবা। এরে, তোর লগে তো আমার লাগ নাই। তে তুই আমারে নেস না কেনে তোর লগে? আমার লগে তো তোর লাগ নাই। ইখান অবশ্য ঠিকউ কইছস। তুই আমারে লইয়া যা তোর লগে। তুই আমারে লইয়া যা তোর লগে। বেঙ্গাস কেনে বে? জানোস না নি? বেং খাইলে বেং খা, মরা গরুর ঠেং খা। বেং খাইলে বেং খাইবি, মরা গরুর ঠেং খাইবি। এই হুন, তুই বুঝস না কেনে, তুই অত বড় বেটা অইছস, তোরে আমার লগে নিতাম কেনে? গাঁওর মাইনষে দেখলে কিতা কইবো? হুন, সবচাইতে ভালা অইবো, তোর বয়সী যেরা আছে, তুই তারার লগে যা। তুই আমারে পাইলেও খালি আমার পিছ পিছ যাইতে চাস। কিতা অইছে তোর সমস্যাটা? তা যে মাতস তুই, সমস্যা কিতা গো? হুনতে, তোর লগে তো আমরা একলগে ছোট থাকি চলিয়া চলিয়া খেলিয়া খেলিয়া বড় অইছি। অখন চললে সমস্যা কিতা? আর আমি বেটাইন্তর লগে চলতাম পারি না। তোর লগে চলতে আমার যে মায়া লাগে, যে ভালা লাগে, একলগে চলিয়া বড় অইছি না নি, আমরা খেলছি না নি একলগে। অউ কারণে, অউ কারণে আমি তোরে আড়ুয়া ডাকি, আর আস্তা গাঁওর মাইনষেও তোরে আড়ুয়া ডাকে। কিতা লাগি ক চাই? আগে ছোট আছলাম, একলগে খেলাইছি, কুনু সমস্যা আছলো না, গাঁওর মাইনষেও কিচ্ছু কইছে না, গাঁওর মাইনষে মানিয়া নিছে। এখন যে তুই অত দামড়া মার্কা একটা বেটা অইছস, তুই যখন আমার লগে খেলাইতে কস আর আমার লগে চলতে কস, মাইনষে কিতা কইবো? ও চুমকি, মাইনষে কিতা কইবো? ও চুমকি, মাইনষে কিতা কইবো? তুই বুঝস না নি? মাথা মুটার মাথা মুটা। মাইনষে বুঝবো যে তোর লগে আমার প্রেম, অতার লাগি তুই আমার লগে লগেউ ঘুরস। হ্যাঁ? মাইনষে ওটা কইবো নি? এই, আমি যদি তোর লগে প্রেম করি, তে মাইনষে কুনতা কইতো না নি? তুই তো আস্তা একটা আড়ুয়া, ঠিকউ আছে। তুই আমার লগে প্রেম করাত যাইতে কেনে বে ছাগলর ছাগল? তোর বাপ আর আমার বাপর ভিতরে হাফে আর নেউলে মাইর, ইখান তুই জানোস না নি? তারা মুরব্বি মানুষ, তারার কথা আমি ইতা ধরি না। ও চুমকি, তোর লগে আমার প্রেম অইলে কিতা মাইনষে কুনতা কইতো না নি? কস না কেনে বে? এই, এই সিধা সিধা, প্রেম কিতা তুই বুঝস নি? আর তুই ইতা কিতা লাগি মাতরে আমারে ক চাই? হুন, আমি তোরে বুঝাইয়া কই। প্রেম অইলো এমন একটা জিনিস না নি, একটা ফুয়া আর একটা ফুড়িয়ে ভালোবাসার সম্পর্ক করে, বুঝছস? ই সম্পর্ক কেনে করে, ইখান তুই জানোস নি? তুই এমন এক মাত মাতস। এই, না কইলে আমি বুঝমু কিলা প্রেম কিতা? এই আড়ুয়া, তুই ইখান বুঝস না নি? মাইনষে প্রেম করে বিয়া করার লাগি। হাছা নি? তে এক কাম করমু, অখন তনে তোর লগে আমি প্রেম করমু, আর আমরা একলগে থাকমু, কেউ কুনতা কইতো না। তোরে মাইনষে সিধা কয় না নি? হ্যাঁ। তোরে মাইনষে সিধা কয়। তুই প্রেম করতে, হ্যাঁ, আমার লগে থাকতে না নি? একলগে থাকমু আমরা। কি শখ তোর জাগছে রে। ইচ্ছা করে না নি, অউ অগুন দিয়া না টাস টাস করি কয়টা বাড়ি মারতাম। তুই কিতা করবে? আড়ুয়ার আড়ুয়া, হুন, আমার কিন্তু এখন মেজাজ গরম অর। তুই খামোখা অনো উবা করাইয়া না নি, আমার সময়টা নষ্ট করাইলে। পাগলর পাগল, যা গি কইছি ইখান থাকি। ওই বে, বিয়া না নি পাগলেও বুঝে। আমি তোর লগে অখন প্রেম করমু, বাদে তোর লগে বিয়া করমু। আমরা হারা জীবন একলগে তুই আমি থাকমু। রে, কিতা যে কইতা মন চায়, একটা কথারে বারে বারে কর। এই হুন, আমি তোরে সুন্দর করি কইরাম। হ্যাঁ। ছোট আছলে একলগে খেলাইছি, একলগে চলছি, কুনু সমস্যা নাই। তুই যা, তুই তোর পথে যা, আমি আমার পথে যাই। তোরে তো আমি কইলাম, আবার আমি তোর লগে প্রেম করমু, তোরে বিয়া করমু। তুই আমার লগে নে রে গো। প্রেম করতে? হয়। বিয়া করতে? হয়। ধ্যাৎ তেরি। এই, চুমকি। এই, আমার লগে আইলে কিন্তু বাইরে কইলাম। না, আমারে লইয়া যা। আইস না, না করছি। আমারে লইয়া যা। আবার পিছে পিছে আইলে কিন্তু আমি তোরে সত্যি সত্যি মারমু। এই ছোটবেলায় যেলা তোরে ফিটাইছি, অলা ফিটাইমু কইলাম। আচ্ছা, তুই ফিটা, তার বাদে আমারে লইয়া যা। তো আস্তা একটা বেহাইয়া ইগু তো। আমারে লইয়া যা, চুমকি। দেখো, দেখো, সকালে উঠিয়া কুফার মুখ দেখলাম। আল্লায় জানে, আল্লায় জানে দিনটা কিলা যাইবো। এ রে রে, কুফা কইরায় কারে? কারে কইরায় কুফা? না, না, আমি কুফা কারে কইরাম? আমি কুফা কেউরে কইরাম না। আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হর আর খালেদি গিয়া মর। এ বেটা, এই, এই, মিরকি বেমার উঠি গেছে না কিতা শরীলো মাঝে, হে? আর নামর বাহার দেয় রে। তোরে দেখলেউ তো আমার গতরো খালি জ্বলে জ্বলে, হাই হুতাশ করি। কি তান চেয়ারা, আর নাম রাখছে পিয়ারা, ফুরুত, ফুরুত, শরীলো ফাটার গন্ধ করে। হুন রে শরবত, তুলাইস না আমার রাগ, আর নাইলে অই যিবো কিন্তু কেয়ামত। আর আমি কিতা বই থাকমু নি, হে? ফুরুত, তুমারে শরবত বানাইয়া কত কত করি গিলিলিমু, বুঝছো নি? কিতা কইলে? কিতা কইলে? কিতা কইতাম? ও মাই। কিতা কইলে? কিতা কইলে? কিতা কইলে রে? কিতা কইলে রে? কিতা অইছে? কিতা কইলে? ওই যে তুমি মারিলিছো নি রে বাবা, সুজা বাবা, সুজা। কেনে, তুমি খাইতায় নি দুইটা? না, ও আমার মারি না, হুন আমি কই। এই, এই, আমারে আটকাইলে কেনে, খাইতে নি দুইটা তুই, এ? আমার রাগ তুলাইলিছে। ও চাচা, ও কিতা লাগি রে বাবা, মাথা পাগলামি করে কও চাই। তুমি তাইন দুইজন মুরব্বি, বুঝছো নি? এই দুইজন মুরব্বি যদি মাইর করে, মানষে কিতা কইবা বাবা? আরে হুনো, ও ভাই, আও না। আমার একটা বুদ্ধি লও, কিতা অইছে তুমি আমারে খুলিয়া কও। ইগু মুরব্বি নায় তো, ইগু ফাটা, ফাটা ইগু। শরবত আলী ফাটা। ও হুনো চাই, তুমি তারে ফাটা করি আছো, তুমারে কয় তুমি ছাগল, তো তুমি কিতা করবা? কিতা কইলে রে ছাগলর ঘরো মেরা, হে? আইজ তোরে খুন করিয়া আমি জেলো যাইতাম। ও বা, ও শরবত আলী চাচা, ও যে কইলা বেটা, বেটা কিতা আতো আটে বই থাকবো নি? বেটা তো তুমারে মারবো। আমি, আমার লাগে কিতা জানোস নি? আমি খাসা সিপাহীওয়ালা খাইলিতাম রে হারামজাদা রে। খালি মারতাম না কেনে জানোস নি? আমি কত বড় বড় সিংহ বাঘ মারিয়া অভ্যাস। চাইরাম না আর মশা মারিয়া আত লাল করতাম। এই ফুরুত, এই ফুরুত, উদান মাদান বালা নায়, বুঝছস নি? হসপিটালর সিটও খালি নায়, আর নয় তোরে মারিয়া হসপিটাল পাঠাই দিলাম অনে, বুঝছস নি? হুনে নি, হুনে নি, হুনে নি। ও মাই গো, মাই গো, ও মাই গো, মাই গো। জানে খোর আমার, আমার জানে খোর। এই, এই ফুরুত। আচ্ছা, স্যার, ও আমি কই রবা। ও যে দুইজনে মারামারি, পারবায় নি, কে করে মারতে পারবায় নি। তে তুমি তাই মারি করো, আমি দেখি আর কি। করতাম নি। দেখি কার জানো করতাম নি। মারো, মারো। ও মাই গো! দেখরায় নি? এই! দইও বুড়া দি দিছিলা, করো। মাইর করো বাবা অকল, বুঝবায়, পলওয়ান অইছো না নি? এই! ও মাই গো! শরবত আলী। এই, এই শরবত আলী ফাটা ভাগি গেলে কেনে? ভাগি গেলে কেনে? থাকলে না কেনে আরো দুইটা লইতে? এই ফুরুত আলী নায় নি, ফুরুত আলী তোর লাখান টমটম নায় রে, টমটম নায়, বুলডোজার। আর আমি বুলডোজারর তলে পড়িয়া যাইনি। কত পাকিস্তানি মিলিটারি যাইনি, ওলা ফিসিয়া মারিলাইছি, বুঝছস নি? আইস, আর ওদের লাগাল পাইতাম রে, আইস। আইস আমার কাছে। এ চুমকি, আমি যাই গেলে তুই যা। আর তুই যে লেট হয়ে যাবে। আমি যত সময় সফরি দল হারতাম পারছি না। আজকে কিন্তু যাওয়া যায় নাই। ও, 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 ওকে, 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 ওকে। ইয়েস, ও তো দিতে, লো, লো। এই, এই, ওই, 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 না। দূর, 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 দূর। এই চুমকি। এই, কি দিছে? ও কিতা করো? নাচলাম, দেখোস না নি? তোরে আমি তুকাইতে তুকাইতে হারাদিন তুকাইছি। তাইলে আমি তুকাইতে তুকাইতে জানাস নি, তাইলে আমি হারাদিন তুকাইছি। তোরে আমি কইছি না আমার তুকাইতে। ক, কিতা লাগি তুকাইছস? কিতা দরকার তুই জানোস না নি? তোরে না দেখলে না নি আমার বালা লাগে না, কিলান কিলান লাগে। আরে ডুবাই, সফরি খাইতে নি? এই, চুপ থাক। তোরে 100 দিন কইছি না, তুই তাই কই মাতাইতে না। হে, আচ্ছা, ক চাই, তোর সমস্যাটা কিতা? তুই কিতা লাগি আমার পিছে পিছে ঘুরস? কিতা কইরে না কইরে? আচ্ছা, তোর কুনু সমস্যা অইয়া থাকলে তুই আমারে ক। তবু ইলান রাস্তাঘাটে আমার পিছ পিছ ঘুরিস না, মাইনষে দেখলে কিতা কইবো? সমস্যা কিতা অইছে আমি তোরে কিলা বুঝাইতাম? আমার নানি কুন্তা ভাল লাগে না, খালি তোরে দেখতে মন চায়। এই সিধা সিধা হুন, তোরে একটা কথা কই, আমার মনো অয় নানি তোর প্রেম রোগে ধরছে, তুই ভালা একটা ডাক্তার দেখা। প্রেম রোগ? হয়, তুই ঠিকউ কইছস। আমার মনে হয় তোর লগে প্রেম অইগেছে। গিট্টু, আমি তোরে কিলান বুঝাইতাম, তোর আমার বিয়া জীবনেও অইতো নায়। আব্বা বা আমরা ই সমাজ কেউ কুনুদিন মানিয়া নিতো নায়। মানিয়া নিতা না কেনে? আমি নানি গিয়া চাচার পাও ধরিয়া কইমু, "চাচা, চুমকিরে আমার লগে বিয়া দিলাও।" দেখবে, চাচা এমনেউ মানিয়া নিবো। গিট্টু, হুন আমার কথা, তুই যে স্বপ্ন দেখরে, ই স্বপ্ন জীবনেও সম্ভব অইতো নায়। হুন চুমকি, তোর আমার যদি বিয়া না অয় নানি, তে মনে অয় আমি আর বাঁচতাম না, আমি মরি যাইমু। গিট্টু, খবরদার কইলাম, আর কুনুদিন ইতা মাত মাতবে না, ইতা কথা আর কুনুদিন আমার সামনে কইবে না। চুমকি, আমি নানি খালি তোর লগে থাকতে মন চায়। হুন, তুই আমারে বিয়া করিলা, আর আমি তোর কথা নানি, তুই যেলা কইবে আমি ওলা চলমু। তুই যদি কস বলে তুই ওবায় যা, আমি ওবায় যাইমু। তুই যদি কস বলে আমি ওটা করার লাগি, আমি সবটা করমু। হুন গিট্টু, তুই আমি ছোটবেলা থাকি একলগে বড় অইছি, একলগে খেলাধুলা করছি, কিন্তু তুই তো যথেষ্ট বড় অইছস, আমিও বড় অইছি। আমি যেলান তাইর লগে মানে একসাথে চলতাম উচিত নিয়মে, তুইও গিয়া তুই ফুয়াইন্তর লগে চল। তুই কিতা লাগি আস্তা দিনে রাইতে আমারে তুকাস? তুই বুঝস না কেনে? আমি তো চলতাম চাই, তুই আমারে কইছস। আমি তো অত ইয়ো কিতা যে পারভেজ ওটার লগে চলার লাগি কত চেষ্টা করছি, আমার ওটা ভাল লাগে না। আমার খালি তোর লগে চলতে মন চায়, তোরে ছাড়া আমি থাকতাম পারি না, আমি কিতা করতাম? আচ্ছা, আচ্ছা, আমার কথা হুন, সন্ধ্যা অই যার, হে কুনবায়দি দেখবো, পরে আরো বদনাম ছড়াইবো। তুই এখন যাগি, আমরা বাড়িত যাইরাম গি। তুই আমার কথা মানছস নি, ওখান কস না। কোন কথা? ও যে তোরে আমি কইছি যে তোর লগে আমি থাকতাম, তোরে এ গিট্টু, তুই কিতা পাগল অই গেছস নি? চুমকিয়ে যে তোরে অত বার কর, তুই যাইতে গি? বাদে এলাকার মাইনষে দেখলে কিতা কইবো আমরারে, হ্যাঁ? এ, তুই মাতিস না, তোর লগে মাততে আমার শরম করে। তুই মাতিস না, আমি চুমকির লগে মাততাম। আমি অত করিয়া বুঝাইরাম, তারে বুঝাইতাম। চুমকি, এরে যতই বুঝাস না নে, বুঝতো না। আইও, আমরা যাইগি। তুই ঠিকউ কইছস। হে অনুবাদ থাকুক। গাছর বুতা ধরবেন, আমরা যাইরাম গি। এই আট, আমরা যাইগি। চুমকি। এই ডাকিস না। কত করি বুঝাইলাম তাইরে, বুঝে না। আমারও যে কিতা অইছে আমি কুনতা বুঝি না। তারে ছাড়া আমার ভালাও লাগে না। ও চুমকি, চুমকি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। এই বেটা, তোরে দেখা যায় আমার কান্দা কাছা এখন দেখা যায় না, ঘটনা কিতা? কেনে আই না জানইন নি? আপনার কান্দা কানা আইলে এখন আর গরম গরম ইলা খবরা খবর পাই না। এই বেটা, তুই কার পক্ষে আর কার বিপক্ষে কুনতা বুঝি না। চাচায় মনে হয় মোরে সন্দেহ করিলা। না, হুনলাম তোর ফুরুতালির লগে বিলে মাখামাখি চলের। কিতা কইতাম রে বা চাচা, বুঝছো? যার লাগি চুরি করি, হেও কয় চুর। এই বেটা, বুঝলাম না ঘটনাটা, ইলা কস কেনে? ঘটনা অইলো কিতা চাচা জানইন নি? ফুরুতালি মিয়ার লগে কিতা লাগি চলি জানইন নি? তান ভিতর খবর লইয়া আপনারে জানাইতাম, এর লাগি আপনে আমারে সন্দেহ কররা চাচা, আর কুনতা না। বুঝছি রে, এখন বুঝছি। খবর কুনতা আনছস নি? ও বা চাচা, হুনলাম ইবার ফুরুতালি চাচায় আমারে কইলা, তাইন বুলে ইবার মেম্বার ইলেকশন খেলাইতা। হে, আমার লগে ইলেকশন খেলাইয়া পারবো নি? নির্ঘাত হে হারবো। ও বা চাচা, আপনে মেম্বারি জিতলা কিলা? আপনেও তো মেম্বারিত হারছইন। ই হারার মধ্যে মজা আছে বেটা, কারণ তার তনে তো আমি বেশি ভোট পাইছি। ও বা চাচা, ইখান বুঝছি, তুমি এক ভোট পাইয়া হারছো। এই বেটা, সব ঠিকঠাক কর, ইবার আমি মেম্বারিত খাড়াইমু। ও বা চাচা, আমার গেছে কিলা লাগে, দুইওজন যদি ইবার হারো তে আমার মান সম্মান থাকবো নি বা? অত সম্মান তুকাইয়া লাভ নাই, যেন যেতা লাগে আমি দিমুনে, কারণ ফুরুতালির থাকি বেশি ভোট পাওয়া লাগবো। ঠিক আছে চাচা, কাম অইবো, অইলে ইবার বেশি টেকা দেওয়া লাগবো। অইছে বাদ দে, খালি ফুরুতালির থাকি আমি বেশি ভোট পাইলে অইবো। ঠিক আছে চাচা, তে যাইগি অখন। ওই, যা, যা, গিয়া কাম শুরু কর, কাম শুরু করমু, তুমি এলে আমার দিমুনে, দিমুনে, দিমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি শরবত আলী, করি না তালি বালি। আফা, কিতা কইতা তাড়াতাড়ি কউক্কা, আমার আতো আবার অত সময় নাই, আমার আরো যাওয়া। এরে মুজাহিদ, হুনো, তুমারে ইনো ডাকা অইছে, তুমার ভালার লাগি ডাকা অইছে, অত উড়াতাড়া করিও না, উবাও একটু। এই বেটা, আমার লগে খাড়া। ওবা, আগে বুঝিলাই, কার লগে থাকতাম আর কার লগে থাকতাম না, পরে বুঝা যাইবো নে, অখন মাতিও না। এরে বা মুজাহিদ, হুনো, আমরা গাঁও তনে একটা সিদ্ধান্ত লইছি, ইবার গাঁওত একজন মেম্বার খাড়া অইতো। আফা, ই কিতা কইন? ই তো দেখিয়ার আমার পেটো লাত পড়ি যিবো। বুঝলাম না রে বাঙ্গা, ই কুন ধরনর মাত মাতরে, কুন অ্যাঙ্গেলে মাতরে, হে? ভাইসাব, আপনে থামউক্কা হুনি। কিতা বা, তুমার পেটো লাত পড়তো কেনে? আহা, আফা, আপনে বুঝতা নায়, যত দোকান তত বিক্রি, যার ইচ্ছা খাড়া অইবো, তাতে আপনার কিতা আর আমার কিতা? আমার আবার অসুবিধা কিতা? আমার অখান অসুবিধা, গাঁওত দুইজন মেম্বার খাড়া অইলে, ইতা লইয়া মারামারি কাইজ্জা কাইজ্জি অয়। আর একজন মেম্বার খাড়াইলে কি মেম্বার নি খাড়াইলে কুনু সমস্যা অয় না। কিতা কও ভাইসাব? ও আচ্ছা, অত সময় পরে বুঝতাম পারছি। ও বাঙ্গা, তোর তো কুনু সমস্যা নাই। আফায় যেখান কইরা নায় নি, মানে অইছে দুইজন মেম্বার যদি খাড়া অয় নায় নি প্রতিদ্বন্দ্বিতা করিয়া, ওই মারামারি হাঙ্গামা টাঙ্গামায় কেউ পাশ অইতা পারইন না। আর অখন যদি ও শরবত আলী যদি লাফি যায় নায় নি, তে আমি একলা খাড়াই গেলাম, পাশ অই যাইমু আমি। কনফার্ম না নি গো আফা? ওবা, হকলে যে তুমারে দিলাইবো, ইখান বুঝলায় কিলান? হকলে তো আমারেও দিতে পারে। তে মানিলাও, মেম্বার নিয়ে যেখান কইছে মানিলাও, তুমি বই যাও, আমি খাড়াই যাই। ওই, ওই, চাচা তো ইখান ঠিকউ কইছইন, তে তুমি বই যাও। হারামজাদা, আমার নেও আর আমার জহর আর আমার লগে অখন বেটাগিরি দেখাইরা নি, পুলিয়া জুতা দি মারি কইলাম, কইলাম। ইখান অইতো নায়, আমি মানতাম নায়। কেনে মানতায় না বে? আমি খাড়াইমু, তুমি বইবায়, তুমি বইবায়, তুমার কুনু ভোট নাই, মাটো, মাটো, তুমার এখন এই ফুরুত আলী, এই, আমি খাড়াইমু, তুই বইবে। খাড়াও, আমার কথা হুনো ভাইসাব, আমার কথা হুনো। তুমরারে লইয়া আইছলাম সমাধানর লাগি, তুমরা দেখি আরো বেজাল বাড়াইরায়। এখন আমার কথা হুনো, আমি যে সিদ্ধান্ত দিমু, অউ সিদ্ধান্ত তুমরার মানতে অইবো। আমি গাঁওর আরো চাইর পাঁচজন লইয়া বইমু, বওয়ার বাদে আমি বুঝমু যে কে খাড়াইতা আর কে বইতা, বুঝছো নি? আমি সমাধান দিমু, তুমরা বেকার মাইর করিও না, অতটুকু থাকি যাও। অখান ঠিক আছে, অখান ঠিক আছে আফা। শরবত আলী ভাই, আপনেও মাতইন না যেন, আর ভাইসাব আপনারেও কইরাম। মাততাম না। আপনে তবে কথা এখান, আপনে পঞ্চায়েত লইয়া আউক্কা, আর যেতা লইয়া আউক্কা, পঞ্চায়েতো বইমু, সমস্যা নাই। আমি নির্বাচন খেলাইমু, হে বই জিতে অইবো। আপনারে আমি কিতা কইলাম? আমি পাঁচজন লইয়া বইমু, যারে যে সমাধান দেওয়া অইবো, আপনারা সবাই সমাধান মানতে রাজি নি? জি, জি। জি, জি। আপনে রাজি নি ভাইসাব? জি, আচ্ছা। দেখইন যেন কথা যেন মিস অয় না। জি, আচ্ছা, মিস অইতো নায়। আচ্ছা, ওকে। তার আলহামদুলিল্লাহ, আর তো ইনো বেজালর কুনু কিচ্ছু নাই। ওই রে ভাতিজা। জি চাচা। কিতা করলে? কতটুকু আগুয়াইলে? কোন বিষয় কইরায় বা? মানে কোন বিষয়? মানে নির্বাচনর কথা কইয়ার, আর আমার মেম্বারির পদর কথা কইয়ার। কিতা কইতায় রে বাবা, আমি তো পারি, তুমি কিন্তু বারবার ফেল করো, আর আমার আজ তো সমান যায়। ও বেটি, ই উদার নাই, মাদার নাই, গেলায় কোন সময়, আইরা কইতো নি? আব্বা, আর কি, গেছলাম মানে? ও, তাইর বাড়িত গেছলাম, তাইর বাড়িত গেছলাম। না, চাচা, তাই কিতা করছে জানো নি? পিছের বাড়িত যে বাগান আছে না নি? ও, অনো চুরি করাত গেছি। না, আব্বা। ছি, ছি, ছি। আমি একজন জনপ্রতিনিধি হওয়ার চেষ্টা করাম, আর আমার ঘরর ফুড়ি নি, আমার নিজর ফুড়ি যদি অতা করতে, মানষে আমারে কিতা কইবো, হে? ও আব্বা, ইতা করো কেনে বা? আমি তো, আমরা গাঁওত অন্য গাঁওত গেছি না, আমরা গাঁওর ভিতরে তো আছি। ওই, আমরা গাঁওর ভিতরেও আছলাম। ওই, ওই। ও বেটি, হুনলাম। চাচা, আমার কথা কইও না রে বা। তুই মুখ বন্ধ কর। বন্ধ কর তুই মুখ। ও বেটি, কইয়ার, অউ যে ফাটা, শরবত আলী ফাটা, তার মেন্টাল ফুয়ায় বুঝিন তোরে ডিস্টার্ব দেয়, ইখান কিতা হাছা নি? আব্বা, গিট্টু ভাই তো বালা মানুষ, হে সহজ সরল মানুষ। ওই চাচা, গিট্টু ভাই তো বালা মানুষ, আরুয়া টাইপের, কিন্তু বালা আছে। অইছে, অইছে, আমারে আর অতটা হিকানি যাইও না, কে কিতা। আর তুমারে কইলাম চুমকি, তুমি আর আগর লাখান হুরু রইছো না, বুঝছো নি? যে সময় ইচ্ছা অউ সময় বেলারি বারইয়া গেলায় গি, আর যে সময় ইচ্ছা অউ সময় আইলা, বুঝছো নি? অখন একটু হিসাব কিতাব করি চলা লাগবো, তুমার বয়স অইছে। যাও, যাও, ঘরো যাও, ঘরো যাও। মাই গো মাই, মাই গো মাই। একটু দিল দিলেই লওয়া চল না। আর যাই হোক, আমার মা তো আই। ও বেটা, ও কইরা, আমার শরবত আলীর খবর কিতা? হে কিতা ই ফিরা নির্বাচন খেলাইতো নি? কিতা কইলায় রে বা চাচা? কই শরবত আলী আর কই ফুরুত আলী? আগরতলা আর উগারতলা রে বা চাচা। তুমার লগে বেটায় পারবো নি বা? না, ইখান তো আমি নিজেও জানি। আমার সামনে আইয়া তো বেটাগিরি দেখাইতো পারে না। যেটা করার নাই নি, ইটা দেখবায় খালি পরস্পর হুনা যায়। নির্বাচন খেলাইলিবো, এসেন করিলিবো, তেসেন করিলিবো। আর আমার সামনে পড়ি গেলেও নাই নি, ও ওলা চুরর লাখান নাই নি, চুরর লাখান হাঁটি হাঁটি যায়। ও তো এদিনে তো দেখলায় না নি, পারছিল নি তুমার লগে? আচ্ছা, ইটা বাদ দেও। বাদ তো দিলাইতাম চাচা, ইখান কইছো ঠিক আছে, কিন্তু আমার মনে অয় না নি, শরবত আলীর মতিগতি বেশি বালা নায়। মনে অয় রে চাচা, ইবার ইলেকশনো পাস করিলিবো। যা রে বাঙ্গা মুজাহিদ, বুঝছস নি? আমার রক্ত খালি টকবক, টকবক, টকবক করে। এ বেটা, এই, হে পাস করতো কিলা, হে? গত নির্বাচনো দেখছত না নি? আমি মাত্র দুখান ভোটর লাগি ফেল করছি। আর হে, হে কতটা ভোটে ফেল মারছে? 96টা ভোট হে কম পাইয়া ফেল মারছে। আর আমার লগে দিলাইবো টক্কর, নায় নি? হে যে কিতা আছে, গাঁওত সমাজে জানে নায় নি? চাচা রে বা, অনো মনে অয় সাংঘাতিক একটা ভুল করিলিছো। বেটায় তুমার থাকি একটা ভোট বেশি পাইছে বা। হায় রে হায়, ও তো দিলে মিজাজ খারাপ করে, বুঝছস নি? ও তো গারর নাম গর্দনা, গর্দনার নাম গার। এ তো পাস করিয়া তার বর্তমানে ইউনিয়নর গিয়ারি সদস্য অইয়া বইরার না, বইরার নি? তে আর হুন, ইতা বাদ দে। নির্বাচন যখন আর নাই নি, শক্তিশালী অইয়া আবার লামতে অইবো। আবার তুই চাচার লাগি আটতে অইবে, কাটতে অইবে, খাটতে অইবে, বুঝছস নি? না চাচা, এই ঠিকউ কইছইন আপনে, আমি আটমু কাটমু, কিন্তু রে বাবা, ইবার একটু খরচাপাতি একটু বেশি দেওয়া লাগবো। আরে বাবা, খরচাপাতি যা লাগে তুই পাইবে, সমস্যা নাই। সমস্যাটা অইছে কিতা জানোস নি, আমি যদি ফেল মারি, তাও কুনু প্রবলেম নাই। প্রবলেমটা অইছে কুন জাগাত জানোস নি? তার তো অন্তত তার তো এক ভোট বেশি পাইতাম। ই আমি গ্যারান্টি দিলাম। ও, সরি রে বাবা। অতটা ভোট বেশি পাইবা তুমি, বুঝছো নি? তার থাকি তুমি ভোট বেশি পাইবা, সমস্যা নাই। রে বাবা রে, তুমি একটু আমার পকেটর বায় একটু খেয়াল রাখিও। না, পকেটর বায় খেয়াল না রাখতাম যদি, তে তো ইনো আইয়া বইলা এটা অনে বকাইয়া লওয়াইতে। না, হি ঠিক আছে, চাচা। কিলা ঠিক আছে? না লাগি তো আমি ভরসা করতাম পারি বা। কিলা, আর ও যে কইলে আমার উপরে ভরসা করতে পারো, স্যার, ঠিক আছে, ঠিকটা রইল আর কুটানো। ওই যে লঙ্গি খান, পারাসিরে এখান লঙ্গি পিন্দি আইছলে, পরে কইলাম কিতা বুলে, না, না, আমার লগে চলতে গেলে রে বাবা, ইতা লঙ্গি খা বইতো না, আমি তোমারে দিয়ার। আর ওই যে ঘড়িটা, ওই যে ওগু ফিনলে, ইগু কে দিছিল? আমার ভাইরে শখ করি আমারে দিল, আমি ফিন্দার লাগি। মাই গো মাই, খালি ওই চাচা রে বা, ঘড়িটা দেখি আমার চয়েস লাগি গেছে, আমি আর নিজে না ফিন্দি আমি তোমারে দিলাইছি। না, এই ঠিক আমিও কই, মাঝে আডিয়া কই রোস্তা, তুমি দিছো। হয়, হয়। ইবার যদি পাস না করি দেয়নি, তে বুঝিলিতা পারবায় ফুরুতালি কি জিনিস, কি জিনিস বুঝিলিতা পারবায় তুমি। ও কইলাম, ও যে তাই কিনে যাও কি, টেকা পয়সা চাইও না, চাইও না টেকা পয়সা। ও চাচা রে, 100টা টেকা দিলে চা খাইলাম না রে ভাই রে। যাও কি, যাও কি, পয়সা নাই, বাকি নাই, অন্য সময় আইবো। আচ্ছা, শরবত আলীর কাছে যাই। ভাইসাব, আমারে গাঁওর হকলে মনো করউক্কা পাঠাইছইন অনো সমাধান দিবার লাগি আপনারারে। আর আপনারা যুদি আমার সমাধান মানইন, তে আমি মনো করউক্কা আপনারার লগে মাততাম, একটা সিদ্ধান্তত যাইতাম। বুঝছো নি রে বাবা তুমিও? আমি ই প্রস্তাবো রাজি নায়। আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হর আর খালেদি গিয়া মর। এ বেটা, এই, আমার লগে কিন্তু মিজাজ দেখাইতা, বুঝছো? তুই তো ইনো মেম্বার রে, আর না অইলে নি। এই হুন, আমারে আস্তা গাঁওর মানষে বালা পাইন, আমি গাঁওর নায় নি। সুতা পরিমাণ কুনু সময় কেউর ক্ষতি করতি নায়। আচ্ছা, ভাইসাব, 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 আমি তো সমাধানর লাগি রে বাবা ইনো আইলাম। এখন যুদি তুমিতাইন দুনুজনে তালাতালি করো, আর কে কার ডেগ লইয়া যুদি মারামারিত লাগি যাও, তে আমি নির্দিষ্ট একটা সময় দিতাম কিলা, আর নির্দিষ্ট একজন পদপ্রার্থী দিতাম কিলা, কউক্কা চাইন এলাকাত আপনারা। নির্দিষ্ট কিতা? নির্দিষ্ট বলতে আমি, আমার চাইতে আর নির্দিষ্ট কেউ অইতে পারে না। হুনি না আগে। তারা কিন্তু খুব বালা বন্ধু। আব্বা, হ্যালো, তুমার মোবাইল মনো অয়, ইগু কিলা ধরইন, আমি কইতাম পারতাম না। হুনউক্কা মেম্বার নি আফা, আমি মেম্বার অইলে কিতা বই থাকমু নি? হারা গাঁওর সেবা করমু, আমি শরবত আলী, না কিতা কছরে? ও চাচা, আপনে যা কইবা তাউ হাছা। এ, কিতা কইলি রে হারামজাদা? আমি খাওয়াই, আমি দেই, আর আমার লগে পাঙ্গা লইতে জাননি। আব্বা, মাথাটা ঠান্ডা করো, হুনি না তান তানর মাত। না, না, ই চাচাও ঠিক আছইন, চাচাও সেবা করবা। কিতা কইন চাচা? ভাইসাব, আমি জানি আপনারা দুনুজনউ অইলা গিয়া সৎ মানুষ, আপনারা দুনুজনেউ মনো করউক্কা এলাকার উন্নতি করবা, গাঁওর যা গরিব গুরা আছে তারারে আপনারা হেল্প করইন, ইতা আমি জানি। কিন্তু ইবার নু নির্বাচনো মনো করউক্কা একজন খাড়া করা যাইবো, দুইজন খাড়া করা যাইতো নায় ভাইসাব। আর আপনারা যুদি নিজর মানুষ অইয়া আপনারা যুদি বুঝইন না, কউক্কা চাইন আমি কার গেছে গিয়া কইতাম? আমি তো একটা সিদ্ধান্তর লাগি মনো করউক্কা আপনারা দুনুজনর গেছে আইছি। অখন গাঁওর পঞ্চায়েত অকলে কইছইন একজন খাড়া অইতা পারবা ভাইসাব, দুইজন খাড়া অইতা পারতা নায়। আফায় ঠিকউ কইছইন। হুনউক্কা, মেম্বারি আমিউ খেলমু, ফুরুত আলী মেম্বারর কুনু যোগ্যও নায়। এ? কিতা কইলে এই ফাটাই? কিতা কইলে বুঝিয়া কইরে নি? আমি যোগ্য নায়, নায় নি? ই গাঁও দেশর মানষে নায় নি? ফুরুত আলীরেউ চাইরা। আর নির্বাচন অইলে একজন খাড়া অইবো। আর এই একজন কে জানোস নি? ও ফুরুত আলী, ফুরুত আলী, তুই মাঠ ছাড়ি দিলে ছাড়ি দে। আমার কুনু সমস্যা নাই, তবে আমি মাঠ ছাড়তাম নায়। শরবত আলী ভাই, আর ভাইসাব আপনারে কইরাম, সম্মান করি আপনারে ভাইসাব ডাকি। আপনারা যেতা লাগাইছইন, আপনারা গাঁওর বালা চাইন না। গাঁওর বালা চাইলে ইলা আপনারা মনো করউক্কা যুদ্ধ করলা না অনে। আপনারা ইলেকশন করতা, মানুষর সেবা করতা। আপনারা যে বাটা মাইর কররা, এখনো মাইর করি মরি যারা, আপনারা মানুষর সেবা করবা কিতা? আর গাঁও থাকি এখন নয়া করি জিও অইছে, মাত কথা অইছে, আপনারা দুইজনর মাঝে একজনটাও খাড়া করা অইতো নায়, নতুন মানুষ খাড়া করমু আমরা। যে অবস্থা আপনারা লাগাইছইন, আইছলাম আপনারারে লইয়া সমাধান করিয়া, বালা একটা সমাধানো আইয়া একজন বালা মানুষ দেখিয়া গাঁওর লাগি খাড়া করতাম। এখন আপনারা যে হালত লাগাইছইন, আপনারারে আর মনো করউক্কা কুনু পঞ্চায়েতো ডাকা যাইতো নায়। আফা, ও কিতা কইলা? তারা খাড়া অইতো নায়, আর নয়া একজন যদি খাড়া অইতো, তে আমার লস অইযিবো। ওবা, তুমি মাতিও না, তুমি এক নম্বর বাদ মানুষ, তুমি অইলা গিয়া মনো করো সবতার মূল। আপনারা যেহেতু হকলে সিদ্ধান্ত নিছইন গি, তে কউক্কা কে খাড়া অইতো? এ রে, মেম্বার নি, আমি সাফ সিধা কইয়া দিলাম, আপনে যেহেতু বাছাই করবা না নি, তো যোগ্য দেখিয়া, সৎ দেখিয়া, বালা মানুষ দেখিয়া খাড়া করবা, আপনে তাপে সিদ্ধান্ত নিবা না। আব্বা, আমি কইতাম আছলাম কিতা, চাচারে দিলাম না কেনে? চাচা এবার মেম্বারে খেলাইলাম। জি না, আপনার কথা অইতো না। আমি কইরাম কিতা, আপনে সবর লগে মাতিয়া শরবত আলী চাচারে খাড়া করউক্কা। আমরা সবে চাচারে ভোট দিয়া পাশ করাইমু। হুনছো নি শরবত আলী ভাইসাব? আর হুনছো নি ভাইসাব, আপনেও, আপনার ফুড়িয়ে আর আপনার ফুয়ায় কিতা কর? আপনারা যে সিদ্ধান্ত লইতা পারছইন না, আপনারার ফুয়া ফুড়িন্তে অউ সিদ্ধান্ত লর। শরম অওয়ার দরকার আপনারার। আফা, এরার মাত হুনইন না যেন। এরা দুইজনে উল্টা পাল্টা মাতের, এরার মাথাত একটু সমস্যা গেছে। আপনে সিদ্ধান্ত দিলাউক্কা। তারা উল্টা পাল্টা মাতের না, আমার তো মনে অর শরবত আলী ভাইসাবর আর ফুরুত আলী ভাইসাবর অত দিনর শত্রুতা শেষ অই যার। ই কিতা কইন মেম্বারনি আফা? কিলা শেষ অইবো? ফুরুত আলী তো আমার কুনুদিন ভালা চাইছে না। মাই, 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 হুনো গো, মাত হুনো, মাত হুনো। আচ্ছা রে শরবত আলী, তুই কছাই, তুই কুনদিন আমার ভালাই চাইছস? তুই আমার ভালাখান দেখি আনলে তো তোর শরীলো গাত জ্বলা উঠি যায়। আব্বা, মুখখান বন্ধ করো। আমি বুঝরাম না, তুমি ইলান পাল্টি গেলায় কিতা লাগি? ছোটবেলা থাকি দেখি আইরাম, তুমি আর চাচা খুব ভালা বন্ধু আছলায়। এক প্লেটো দুইজনে খাইছো, কিন্তু যত বড় অইরাম, আর তুমাতান দুইজনর ভিতরে রিষারিষি শুরু অইছে। জাগা জমিন লইয়া না, তাও কিতা, অউ এক মেম্বারে লইয়া। তুমারে দেখলে চাচার জ্বলা উঠি যায়, ইতা আবার কুন ধরনর মাত মাতলায়? আব্বা, ইতা কিন্তু ঠিক নায়। তুমিতান দুইজনে চাইলে কিন্তু তুমাতান সম্পর্কটা আগের মতো করতে পারো। মাই গো, অউ হাছা কথা কইছো। এখন আর দেখবায়, দুনুজনর মাঝে আর কুনু দুশমনি থাকতো নায়। মেম্বারনি আফা, কিলান একজন আরকজনর খারাপ চাইতো না, একটু ভাঙ্গিয়া কইবা নি? তে হুনো, তুমাতানরে একটা ভালা পরামর্শ দেই। এক কাম করউক্কা, ফুরুত আলী ভাইসাব আর শরবত আলী ভাইসাব, আপনার ফুয়া আর আপনার ফুড়ি, দুনুজনর চাইর আত এক আত করিয়া দিলাইন, করিয়া দিলাইলে মনো করউক্কা সবটা সমাধান অই যায়। অয় রে ফুরুত আলী, আর আমরা দুই বন্ধু ঝগড়া বিবাদ করিয়া লাভ নাই, দিলা তোর ফুড়ি গুতারে। আর আমি আর ইলেকশন খেলাইতাম না। ই কিতা কও শরবত আলী? তুমি না আমার হুরুবেলার বন্ধু, তুমি আর নির্বাচন খেলাইতায় না নি? না রে বন্ধু, আমি আর নির্বাচন খেলাইতাম না। না তে আমি আমার ফুড়িরে দিলাইমু, ঠিক আছে, তে আর আইজকু তো না, আমিও নির্বাচন খেলাইতাম না। নির্বাচন, নির্বাচন কইয়া কইয়া হকলতা খুয়াইলিরাম। সয় সম্পত্তি তো সবতা বেচিলিছি, কানো ধরছে, আর খেলাইতাম না নির্বাচন। অয় বন্ধু, আমরাও আর ঝগড়া বিবাদ আর করতামও নায়।